สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพ ท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกตนทุกองค์ เจริญสุขเจริญพร สวัสดี ยามค่ำคืน อุบาสกอุบาสิกา พุทธบริษัทตังหลาย ทุกผู้ทุกคน ทุกเพศทุกวัย ตี้เปิดเครื่องรับฟังอยู่ในเวลานี้ ค่ำคืนวันนี้เป๋นคืนวันจั๋นทร์ คืนวันจั๋นทร์ วันจั๋นทร์วันตี้ 18 ญาติโยมตังหลาย วันตี้ 18 ตรงกับเดือน 12 เดือน 12 ออก 4 ค่ำ นะ เดือน 12 ออก 4 ค่ำ วันตี้ 18 วันจั๋นทร์ตี้ 18 เดือนกันยายน ตรงกับเดือน 12 ออก 4 ค่ำ ก็มาฮอดมาเติงมาเถิงหมู่เฮาตังหลาย เดือน 12 ออกมาแล้ว ก็ทำหื้อผู้ตี้อยู่ในนิรยภูมิ มีความดีอกดีใจ๋ เดือน 12 เดือน 12 แมนออกมาแล้ว พวกผู้ตี้อยู่ในนิรยภูมิ ต่างก็มีความดีอกดีใจ๋ ตี้จะได้รับทราบข่าวคราวของก๋านทำบุญสุนทานของบรรดาญาติโกโหติกาตี้อยู่ในมนุษย์เมืองคน ตี้จะได้ทำบุญอุทิศส่วนกุศล ไปฮอดไปเถิงยังญาติโกโหติกา ตี้ทำมาตลอดก็ดี หรือจะเริ่มทำตั้งแต่เดือน 12 ออกเป๋นต้นไป ก็แล้วแต่ความสะดวกของแต่ละคน ก็แล้วแต่ความเข้าใจ๋ของแต่ละตี้แถมต่างหากเนาะ อันนี้เป๋นคติความเจื้อของจาวเฮา จาวเฮา จาวคนเมียงเนี่ย เออ เจื้อกั๋นมาอย่างอั้น ว่าเดือน 12 ออกมาแล้ว ระยะช่วงเดือน 12 นี่จะหันอะหยังแปลกๆ จะไปตกอกตกใจ๋เน่อ เออ หันอะหยังแปลกๆ จะไปตกอกตกใจ๋ โดยเฉพาะอย่างยิ่งตี้หันสิงสาราสัตว์ต่างๆ เข้าบ้านเข้าจองมาก็ดี หรือว่าไปปะตะหมู่น้ำต้าหนตางก็ดี ด้วยความบังเอิญน่ะเนาะ ไปปะเข้าใส่ อย่างบางคน ขี่ขับรถไปต๋ามหมู่ถนนหนตางเนี่ย ไปปะใส่สัตว์ตี้มันผิดปกติอี้เนาะ สมมุติว่าขับรถเข้าป่าเข้าดงไป ขึ้นป่าขึ้นดอยไป ไปปะใส่งูตั๋วใหญ่ๆ อี้ก็ดี ไปปะใส่แลน เดินมากลางถนนกระดุ้มกระดุ้มก็ดี หรือไปเจอเอากวางฟานหมูป่าอี้นะเนาะ เออ แม่นน่ะ สัตว์เหล่านั้นมันอยู่ในป่า แต่ว่า เออ เวลาอื่นมันก็บ่ได้ปะ แต่เวลานั้นเฮาไปปะ เออ เพราะว่า เฮาก็เจื้อกั๋นว่า สัตว์ประหลาด แปลกประหลาดเข้าบ้านเข้าจอง เปิ้นบอกว่าอันนั้นเป๋นนิมิตเครื่องหมาย ตี้ญาติโกโหติกาของเฮา ได้ต๋ายไปเป๋นผีเป๋นเปรต ตุ๊กขเวทเวทนา ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น ก็อยากจะมาขอของกิ๋นของตานกับลูกกับหลานกับญาติปี้น้อง ตี้อยู่เมืองคน หื้อได้ทำบุญอุทิศส่วนกุศลไปหื้อพ่องอี้ก่ะ แต่ว่าก๋านส่งสัญญาณเสียงจากปรโลก จากโลกอื่น ตี้เขาเหล่านั้นไปตกอยู่ในโลกอื่น มันบ่เหมือนกับโลกเฮา มันคนละภพละภูมิกั๋นไปแล้ว เพราะฉะนั้นก๋านสื่อสาร จะส่งมาตางธรรมดานี่ จะหื้อหูเฮาได้ยิน เออ เป๋นเสียงอย่างกับคนเฮาอู้กั๋นนี่ มันก็เป๋นไปบ่ได้ เพราะก๋านใจ๊เสียงมันคนละความถี่กั๋นละ เออ ความถี่กั๋น คนละเมกะเฮิรตซ์กั๋นแล้ว เนาะ มันจะบ่กวนกั๋นลูก ถ้าเฮาฟังฮู้เรื่องนะ เออ ถ้าเฮาฟังเสียงของสัตว์ต่างภพต่างภูมินี่ ถ้าเฮาได้ยินแล้ว ถ้าเฮาฮู้เรื่องนี่นะ โธ่ ญาติโยมตังหลาย มันถ้าจะบ่ม่วนน่ะเนาะ มันจะเหยาะเฮาเข้าไปในงานนี่ก่ะ เออ เข้าไปในงานตี้เปิ้นมีเครื่องเสียงรอบทิศรอบตางนั่นน่ะ อันนั้นก็ก่ำลังโฆษณาขายผ้าห่ม อันนี้ก็โฆษณาขายมีด อันนี้ก็โฆษณาปิงปอง อันนี้ก็โฆษณาอะหยังอะ อันนี้ก็โฆษณามวย อันนี้ก็โฆษณาหนังเอ๊ะ เออ มันจะอย่างอั้นน่ะนี่ อย่างกับเฮาเข้าไปในงานน่ะนี่ ถ้าเกิดว่าเฮาได้ยินเสียงต่างภพต่างภูมิ มันเป๋นเสียงเดียวกั๋นนี่ เออ มันเป๋นความถี่เดียวกั๋นนี่นะ มันจะดังอย่างอั้นน่ะ เออ ฟังบ่ฮู้เรื่องอันนี้เนาะ เออ จะอู้จ๋ากั๋นนี่ต้องเอ็กใส่กั๋นนี่ เป๊ะปะ เป๊ะปะเลย เออ อันนี้ ธรรมชาติเปิ้นจัดสรรปันส่วนได้ดีน่ะเนาะ ภพใดกับภูมินั้นอู้กั๋นไป แต่ว่าเฮาอยู่ในภพนี้ เฮาอยากจะสื่อสารกับภพอื่น บ่าเดี่ยวนี้เปิ้นมีตั๋วแทนลูก ตั๋วแทน อะหยังอะ ตั๋วแทน เออ ตั๋วแทนก็ร่างทรงนี่ก่ะเนาะ เออ เอามาเป๋นตั๋วแทน สื่อสาร ผ่านร่างทรงไปหาอันนั้นหาอันนี้ เออ แล้วก็สื่อสารกั๋นได้ ถ้าลำพังหื้อเขาจากภพนั้นสื่อสารเฮาโดยตรงนี่ มันสื่อสารกั๋นบ่ได้ ภาษาคนละเรื่องกั๋นนะก้าเนาะ ก็จึงมีคนตี้เปิ้น กึ๊ดได้ ก็เลยทำเสนอตั๋วเองขึ้นมาเป๋นร่างทรง เป๋นล่าม มาเป๋นล่าม เป๋นล่ามแตน เป๋นตั๋วแทนของผู้ตี้อยู่ปรภพ สื่อสารกั๋นฮู้เรื่อง โดยใจ๊ภาษามนุษย์ นะ มีคนเกยถาม ตุ๊ลุง ร่างทรงเนี่ย ร่างทรงก็ดี ว่าเจ้าพ่อก็ดี หยังก็ดีหมดเนี่ย ประเภทนี้ไอ้เจ้าน่ะ ตุ๊ลุงเจื้อหมวกใด โอ้ ตุ๊ลุงก็ว่าบ่ได้เนาะ ก็เลยบอกว่า 10 90 เจื้อก่อ เจื้อ 10 90 ถ้าเป๋น100เอ้ยนะ เจื้อ10% แหม90%นั้น บ่กล้าตี้จะเจื้อ แต่ก็ต้องอันแต๊ๆ ด้วยนะ โอ้ บ่าเดี่ยวนี้มันมีป๋อมนัก ญาติโยมตังหลาย มันมีป๋อมนักล้ำไป ก็ใผจะไปฮู้ว่าตั๋วจริงตั๋วป๋อมอะเนาะ เพราะว่าจะได้มัน สติปัญญาเฮาบ่มีเพียงพอตี้จะไปพิสูจน์ได้ว่าอั้นเต๊อะ ก๋านศึกษา ก๋านเฮียนฮู้ ก๋านเข้าไปคลุกคลีกับ เรื่องเหล่านั้น เฮาก็บ่ได้ไปคลุกคลีกับ เฮาก็บ่ได้ไปศึกษาตวย บ่ได้ไปเฮียนฮู้ตวย ถ้าจะบ่เจื้อหื้อเลยก็บ่ดี ซ้ำจะงมงายยิ่งกว่าคนตี้เจื้อง่ายหำก่อน เพราะฉะนั้นก็เจื้อไว้เหียน้อย เจื้ออันตี้แต๊ๆ นั่นน่ะ ก็อาจจะมีอยู่ ตี้เปิ้นทำหน้าตี้เป๋นร่างทรงแล้วก็ เอามาแตนกับผู้ตี้อยู่ปรโลกนั่นน่ะ ก็ตุ๊ลุงก็เป๋นปุถุชนนี่นี่ ยังบ่ได้หมดอาสวะกิเลส ยังบ่ได้ก้าวเข้าเถิงขั้นโสดาบันเตื้อลูก โอ้ ถ้าเป๋นจั้นโสดาบันขึ้นไปแล้วนี่ นี่ อันนั้นเปิ้นปฏิเสธได้ลูก เพราะเปิ้นมีหลักยึดอยู่ก็คือ บ่หวั่นไหวในพระรัตนตรัยแล้วนี่ บ่มีความสะหลั่งสังก๋าในเรื่องของพระรัตนตรัย ในเรื่องของก๋านทำดีได้ดี ทำชั่วได้ชั่ว ทำบุญได้บุญ ทำบาปได้บาป ในเรื่องของภูตผีปีศาจ เรื่องอะหยังต่ออะหยัง เปิ้นสามารถตี้จะแยกแยะได้ ในภูมิของพระอริยบุคคล อย่างในภูมิของหมู่เฮา เฮาเปิ้นๆ ตังหลายแลนี่ก็ อย่างภูมิของตุ๊ลุงนี่ก็หมู่อั้นหมู่อั้นไอ้นะ ถามว่าเจื้อก่อ ก็อย่างตี้ว่านั่นน่ะ 10 90 คือผู้ตี้เปิ้นจะมาเป๋นสื่อเนาะ เป๋นสื่อนำไปสู่ นำหื้อเฮาไป สัมผัสกับ วิญญาณตี้เปิ้นอยู่แถมโลกนึ่ง แถมภพแถมภูมินึ่งนี่ ต้องอาศัยสื่อกลาง ก็คือ เจ้าพ่อเจ้าแม่ร่างทรงตังหลาย ถ้าเป๋นของแต๊ของจริงก็สื่อสารกั๋นได้ แต่ก็จะแต๊ก็บ่แต๊ก็อยู่ตี้ภูมิปัญญาของใผของมันน่ะนะ ตุ๊ลุงก็บ่ได้ปฏิเสธ แล้วก็บ่ได้ฮับ100% ยังว่าฮับ10% แหม90นั่นเนี่ย เอาไปกึ๊ดผ่อก่อน อีกอะ เอาไปพิสูจน์ผ่อก่อน ก็พิสูจน์ โดยสามัญสำนึกธรรมดาของเฮานี่แหละ บ่ได้ไปพิสูจน์ตี้อื่นตี้ไก๋ อันนี้ก็อู้เถิงว่า ผู้ตี้เปิ้นอยู่ในต่างภพต่างภูมิต่างโลก ถ้าเถิงวันเดือน 12 มาแล้ว ก็อยากจะมาสื่อสารหื้อหมู่ตี้อยู่ในมนุษย์โลกนี่ เพราะหมู่ในมนุษย์โลกนี่เขามีโอกาส มีโอกาสตี้จะสร้างบุญ มีโอกาสตี้จะทำบาปได้นักกว่าผู้ตี้อยู่โลกอื่น ในภพในภูมิอื่น บางภพบางภูมินี่บ่สามารถตี้จะทำบุญทำกุศลได้เลย ต้องมาลู่ธรรมกับเมืองมนุษย์นี่ มาลู่ธรรม มาลู่เยียะลู่ธรรมกับเมืองมนุษย์นี่ แล้วก๋านตี้จะสื่อสารหื้อผู้ตี้อยู่มนุษย์โลกนี่ฮู้ได้ สัตว์ในปรโลก บางภพบางภูมินี่ เปิ้นมีอิทธิฤทธิ์นะ สามารถตี้จะเนรมิตร่างก๋ายเนื้อตั๋วต๋นของเปิ้น ของสัตว์เหล่านั้น หื้อมนุษย์ได้หัน หื้อมนุษย์ได้ฮู้ได้หัน แต่มนุษย์บางคนบ่เข้าใจ๋ในก๋านตี้สัตว์เหล่านั้นมาเสนอหื้อหันหน้าหันต๋า อาจจะเป๋นจิ้งจกตุ๊กแก เป๋นงู เป๋นหนู เป๋นหยังก็แล้วแต่เต๊อะเนาะ เปิ้นจำแลงก๋ายได้ สัตว์บางประเภทนี่จำแลงก๋ายได้ เปรตนี่มีจำแลงก๋ายได้นะ มันมีเปรตบางจ๋ำพวก ตี้มีอิทธิฤทธิ์แสดงปาฏิหาริย์ได้ เป๋นนาค เป๋นครุฑ เป๋นอย่างนี้ก็แสดงฤทธิ์ได้เหมือนกั๋น จำแลงก๋ายได้ แล้วเมื่อจำแลงก๋ายมาแล้ว ถ้าสมมุติว่ามีเปรตจ๋ำพวกนึ่ง จำแลงก๋ายเป๋นสัตว์ อย่างตี้ว่าตะเกียเนาะ เฮาขับรถไปต๋ามหมู่น้ำต้าหนตางเนี่ย อาจจะจำแลงก๋ายเป๋นแลนนี่นะเนาะ เป๋นแลน เป๋นเต่า เดินข้ามถนนดุกดุยดุกดุยอะ เป๋นงูก็ดีอะ ถ้าเฮาบ่ฮู้บ่เข้าใจ๋ เฮาก็เอารถไปทับเปิ้นกาหยังกา บุบเปิ้นกา นี่ แม้กระทั่งสิงสารสัตว์บางอย่าง เข้าบ้านเข้าจองมาอย่างผิดปกตินี่ งูเงี้ยวเขี้ยวขอ หรือสัตว์อย่างอื่น อย่างตี้เฮาจั่งว่ากั๋น อย่างตี้เฮาจั่งได้ยินกั๋น เป๋นนกเป๋นแฮ้งมาจับหลังคากา กวางฟานล่นเข้าบ้านเข้าจองกา เอี้ย หมาป่าหมาในเต่าแลน เข้าบ้านเข้าจองมากั๋น บางคนตี้บ่เข้าใจ๋ก็ไปบุบไปตี๋ไปฆ่าหื้อต๋ายไปเหียแล้วก็แล้วไป ทั้งๆ ตี้สัตว์เหล่านั้นอาจจะเป๋นเปรตหรือว่าเป๋นญาติของเฮาตี้จำแลงก๋ายมาขอเปิ้งขอแบ่งส่วนบุญจากเฮา แต่เฮาบ่เข้าใจ๋เถิงจุดนี้ ก็จึงได้ทำร้ายบุบตี๋ฆ่าหื้อต๋ายไปเหีย ต๋ายซ้ำสองอันเน่อเนาะ ต๋ายแล้วต๋ายแถม เขามาก็จริง แต่ว่าเขาบ่สามารถตี้จะสื่อสารกับเฮาได้แถม เพราะก๋านจำแลงก๋ายของเขานั้น จำแลงก๋ายเป๋นสัตว์เดรัจฉาน ก็มีภาษาของสัตว์เดรัจฉานตี้จะสื่อสารได้ แต่ว่าบ่สามารถตี้จะสื่อสารกับมนุษย์ เพราะหมู่เฮานี่ หมู่มนุษย์เฮานี่มันมีขีดจ๋ำกัด สติปัญญา จิตใจ๋ของเฮานี่มันฮับได้หมอกใด คนตี้เปิ้นฝึกจิตฝึกใจ๋ได้เข้มแข็งได้กล้าแข็ง สามารถตี้จะสื่อสารกับสัตว์ต่างๆ เหล่านั้นได้ก็มีอยู่ มันก็มีแหมระดับนึ่ง แต่อย่างระดับพื้นๆ ธรรมดานี่ซื้อบ่ได้ละ หันก็หันจะอั้นจะอั้นไอ้น่ะ เนี่ย คือ เดือน 12มาค่อยแล้ว มีสัตว์ในนิรยภูมิ เปิ้นเปิดโอกาส เปิ้นป่อยหื้อมาฮับของกิ๋นของตาน ถ้าได้ฮับบุญได้ฮับกุศลจากหมู่เฮาตังหลายตี้อุทิศไปหื้อแล้ว ถ้าบ่มีบาปนักหนาปาป้าน บุญของเฮาตี้ส่งไปนั้น ก็สามารถตี้จะ นำไปสู่ ในภพในภูมิตี้ดีขึ้น ตี้เปิ้นเรียกว่า ตี้เปิ้นเรียกว่าหยังอะ ตี้เปิ้น สู่ภพตี้ดีขึ้น ตี้เปิ้นเรียกว่าบุญต่อบุญน่ะเนาะ เอาบุญนี่ไปต่อบุญ บุญของเขา แล้วก็สามารถตี้จะ บุญอันนี้ก็สามารถตี้จะนำไป สู่ภพภูมิตี้ดีขึ้น บ่ต้องกลับปิ๊กไปในนิรยภูมิแถม ก็อย่างในธรรมหลายๆ ผูกตี้เฮาได้ยินกั๋นมาเนาะ ธรรมมหาวิบากก็มี ธรรมนิพพานสูตรก็มี ธรรมเปตพลีก็มี ตี้ว่าได้ฮับบุญจากมนุษย์แล้ว ก็เอาตั๋วเอาต๋นไป สู่ปรโลกไปหน้า ไปสู่ภพอื่นภูมิอื่นนี่นะ อันนี้ก็ แล้วแต่ว่าเฮาจะมีความเข้าใจ๋มากน้อยเพียงใด มันจะอยู่ตี้ก๋านศึกษาของเฮาแหมกำนึ่งเนาะ อยู่ตี้ก๋านศึกษาของเฮาแถม อันนี้ก็ ฝากฝังกับหมู่เฮาตังหลาย พินิจพิจารณากั๋นผ่อ พินิจพิจารณากั๋นดู ว่า ความเข้าใจ๋ของเฮานั้นจะมีกั๋นมากน้อยเพียงใดเนาะ มีนักกา มีน้อยกา อันนี้เฮาก็อยู่ตี้ก๋านศึกษา ก๋านเฮียนฮู้ ก๋านได้ยินได้ฟังบ่อยๆ นั่นน่ะเนาะ เมื่อฟังแล้วก็เอาไปเปรียบเทียบผ่อ ว่า ตี้เฮาได้มาเกิดเป๋นมนุษย์ อยู่ในมนุษย์โลกเมืองคนนี่ เฮาจะต้องอาศัย ปุญญาบารมี ตี้เฮาได้สั่งสมได้สร้างมา แต่ภพไหน ภพไหนภูมิไหน เฮาก็บ่อาจจะฮู้ได้ ภพนั้นภูมินั้น เฮาได้สร้างบุญสร้างกุศลมามากหน้าหลายต๋า ทุกคนน่ะ อย่างบ่าเดี่ยวเนี่ย ทุกคนตี้อย่างบ่าเดี่ยวนี้ เฮาได้สร้างบุญบารมีมาแล้ว บ่ใจ้น้อยๆ เนาะ สร้างบุญบารมีมานัก มานัก เฮาเถิงได้มาเกิดเป๋นมนุษย์ ในเมื่อเป๋นมนุษย์แล้ว ถ้าเฮาบ่ลืมต๋นลืมตั๋ว บ่มัวเมา กับกิเลสตัณหามากเกินไป ก็จะทำหื้อเฮาสำนึกสำเนียกได้ ว่า โอ้ เฮาเกิดเป๋นมนุษย์มาได้นี่ เพราะเฮามีบุญ ได้สร้างบุญมาแล้วนักต่อนัก ถ้าบ่จาอั้นแล้ว เฮาหมดโอกาสตี้จะได้มาเกิดเป๋นมนุษย์ เฮาลองผ่อ สิงสาราสัตว์ต่างๆ ตึงมื้อตึงวันนี่ ตี้มันผ่านหน้าผ่านต๋าตี้เฮาได้ฮู้ได้หันนี่ มันนักขนาดไหน สัตว์เหล่านั้นมีจิตมีวิญญาณ บางประเภท มีเหมือนกับมนุษย์ทุกอย่างเนาะ บางประเภทอาจจะขาดด้อยไป แต่ก็เป๋นสัตว์ มีจีวิต มีจิตใจ๋ มีวิญญาณนั่นน่ะ เฮาก็บ่อาจจะฮู้ได้ว่าสัตว์เหล่าใดมีวิญญาณประเภทไหนขนาดไหน นะ แต่ตี้ฮู้แน่ๆ นั้นก็คือ เขาก็เป๋นสัตว์โลกเหมือนกับเฮา มนุษย์นี่ก็เป๋นสัตว์โลก สัตวโลก แม้แต่เป๋นเตวดาอินทร์พรหมก็ยังเป๋นสัตวโลกอยู่นี่ เพราะยังติดอยู่ในกามคุณตังห้านี่ รูป เสียง กลิ่น รส สัมผัส แล้วก็มีความยินดีปอใจ๋อยู่ในกามคุณตังห้าอยู่ ก็จื้อว่าเป๋นสัตว์โลกอยู่ เนี่ย เพราะฉะนั้น ในเมื่อเฮาบ่ลืมต๋นลืมตั๋ว ฮู้ว่าตั๋วเองเป๋นผู้ตี้มีบุญแล้ว ได้สร้างบุญสั่งสมบุญมานัก บุญกรรมต่างๆ เหล่านั้น จึงส่งโย่หื้อเฮาได้มาเกิดเป๋นคน เกิดเป๋นคนแล้วก็ยังพัฒนาตั๋วเองขึ้นเป๋นมนุษย์ เป๋นคนยังบ่ปอเป๋นมนุษย์ตวยแหมกำก่อเนาะ ถ้าบ่ลืมต๋นลืมตั๋วก็สร้างเสริมบุญไปเรื่อยๆ แต่ถ้าลืมตั๋วลืมต๋น บ่สำนึกได้ว่า ตี้เฮาเป๋นอยู่ตึงมื้อตึงวันนี่ ตี้เฮามีอยู่นี่ เพราะเฮามีบุญ ถ้ากึ๊ดบ่ได้อย่างอี้ ก็เป๋นอันว่า ก็ต้องล่มจ๋ม จะต้องปิ๊กไปสู่ภพภูมิตี้ต่ำกว่ามนุษย์แถม ในโอกาสต่อไปตังหน้า นะ ก็ลองพิจารณากั๋นผ่อเน่อ ตี้เฮามีบุญเกิดมาเป๋นคน ได้เกิดมาเป๋นคนแล้ว พัฒนาตั๋วเองขึ้นมาเป๋นมนุษย์แถม โดยอาศัยก๋านอาบน้ำฟังธรรม อาศัยก๋านปฏิบัติต๋ามจารีตฮีตฮอย ก๋านทำบุญสุนทานด้วยก๋านให้ทาน ทำบุญด้วยก๋านให้ทาน ทำบุญด้วยก๋านรักษาศีล ทำบุญด้วยก๋านเจริญเมตตาภาวนา อันนี้เปิ้นเรียกว่า บ่อเกิดแห่งบุญใหญ่ๆ สามบ่อเนี่ย สามบ่อ สามโม่ง สามก้อนเนี่ย ตักตวงเอาเลย อย่างตี้เกยบอกหลายๆ ครั้งเนาะ ก็บอกแถมว่า ผู้ตี้เกิดมาในก๋องเงินก๋องทอง มีเงินมีทองเยอะแยะ บางคนฮิพ่องบ่ฮิพ่องก็ตึงได้ บางคนหัวกุดบ่าเก๊า หัวตากฟ้าหน้าตากแดด ตะวันยังบ่แมนเตื้อ ออกไปเยียะก๋านแล้ว ตะวันตกแล้วยังบ่ได้ปิ๊กเข้าบ้านเตื้อ คุ้มอยู่กับก๋านเยียะก๋านนั่นเนาะ แต่ก็บ่หันรวย จะมั่งมูลเหลือเก่าก็ตึงบ่มั่งมูล แต่ก็โดยวิบากกรรมต้องเยียะต้องทำ ต้องเยียะต้องทำหื้อได้ จะบ่ทำก็ได้อยู่ แต่ว่าเพราะแรงของวิบากตี้มันบันดาล ตี้มันดลจิตดลใจ๋ อยากจะเยียะ อยากจะทำ จะทำหวังจะหื้อมันได้ แต่ทำแล้วทำเล่าก็บ่หันมันได้สักเตื้อ อย่างหมู่ตี้เฮาซื้อหวยนี่ก่ะ ซื้อแต๊เน่อ ก็บ่หันมันถูก ก็ยังบ่หลาบ งวดหน้ามาเอาแหมเมาะ ซื้อแหมเมาะ ก็เอาสตางค์ไปฮอมเปิ้นติ๊กติ๊กติ๊ก ก้าซื้อหวยถ้าฮอมแล้วนี่ โอ้ ปุ้นเนาะ มีเป๋น 100 200 บาทปุ้นเนาะ ก้าซื้อหวยนะ ตั้งแต่ต้นปี๋มา เอ้า ก็ยังบ่หลาบเนี่ย ซื้ออยู่ติ๊กติ๊ก นี่แหละคือผลของวิบากกรรม เกยเยียะ เกยหลอก เกยลวง เกยมาหยังเปิ้นมาต่อนักต่อนักแล้ว เกยจุ เกยหลอก เกยใจ๊วจีกรรมของตั๋วเองไปทำหื้อเปิ้นได้ตกเบี้ยเสียของ ใจ๊กายกรรมของตั๋วเองไปทำหื้อเปิ้นได้สูญเสียสิ่งอันเป๋นตี้ฮักตี้ชอบใจ๋ พอมาเถิงภพนี้จาตินี้จ๋ำเป๋นต้องใซ้ก่ะ บ่ใซ้โดยตรงก็ต้องใซ้โดยอ้อมนั่นเนาะ ถ้าบ่ถูกมิจฉาชีพ คอลเซ็นเตอร์ มาหลอกลวง บ่ตกหลุบไป แต่ก็ต้องมาตกหลุบกับ เนี่ย ความใค่ได้เนี่ย บาทนึ่ง 500 600 เนี่ย เออ ก็ตั๋วล่อมันลอ ตั๋วล่อมันลอ นักขนาดไหนนั่น ลงทุนบาทเดียวเนี่ย จะได้ 600 บาท 500 บาทเนี่ย มันมีตั๋วล่อเยียะหื้อ ตั๋วล่อนี่เยียะหื้ออยากจะได้อะ อยากจะเข้าไปสู่วงจรของเขาอะ 80 บาท 100 บาทเนี่ย ได้ตึง 6 ล้านกว่าเนี่ย ดู เอาตั๋วล่อมันเนาะ แต่ก็จะมีสักกี่คนเนาะ มันมีกี่ประตู๋นั่น โอ้ เป๋นล้านปู้นน่ะก้า เออเนาะ ก็บ่ได้ บ่เกยกึ๊ดกำเตื้อ ว่ามันมีกี่ประตู๋ เปิ้นแป๋งมากี่เบอร์กี่บัตรอี้นะ แล้วจะมีสิทธิ์ถูกได้กี่เบอร์กี่บัตร บ่ได้กึ๊ด แต่ก็กึ๊ดว่า หันคนรอบๆ ข้างอะ ซื้อแล้วซื้อแถม ซื้อแล้วซื้อแถม งวดนี้ผิดหวัง งวดหน้าหวังต่อไป เนี่ย งวดนี้บ่ถูก งวดหน้าหวังต่อไป เนี่ย ฮ้องบ่าเยียะ ฮ้องก็ได้กิ๋น เออ นั่นน่ะ บุญเก่าส่งมาหื้อเฮาได้มาเกิดเป๋นมนุษย์ เออ ถ้าผู้ตี้ทำบุญทำทานมานัก ผู้ตี้ให้ทานนะ ผู้ตี้ให้ทานมานักๆ ชอบให้ทานน่ะ บ่ว่าจะให้ทานประเภทใดก็แล้วแต่เถอะ เออ จะให้ข้าวอาหารเป๋นทาน ให้เครื่องนุ่งห่มเป๋นทาน ให้ตี้อยู่ตี้อาศัยเป๋นทาน ให้ยารักษาโรคเป๋นทาน ให้เครื่องอำนวยความสะดวกเป๋นทาน หื้อยานพาหนะ หื้อตี้นั่งแก่คนเป๋นทาน เออ อำนวยความสะดวกหื้อเปิ้น ผู้ตี้ให้ทานมาเยอะๆ เนี่ย เกิดมาในภพนี้ ชาตินี้จึงไปเกิดในตี้ตี้เปิ้นมีฐานะ มีเงินมีทองเยอะๆ เพราะเฮาได้สร้างเหตุตั๋วนั้นมา เฮาก็จึงได้ไปเกิดในสถานตี้นั้น นะ ไปเกิดในตี้คนตี้เปิ้นมั่งมีเงินทอง ถ้าหื้อทานมานักๆ ก็ไปเกิดในคนตี้เปิ้นมีฐานะนักๆ นะ เนี่ย อันนี้ผลของการให้ทาน แล้วจะไปเกิดในคนฐานะยากจนก็ต๋าม หรือว่าคนฐานะมั่งมีก็ต๋าม ถ้าเฮามีทานเป๋นทุนเดิม ด้วยก๋านให้ทานมาตลอดนี่ ถึงจะไปเกิดในฐานะยากจน แต่ตั๋วเองก็ฮิมาก้าขึ้น จะก้าจะขาย จะทำกิจก๋ารงานสิ่งใด ก็ปันได้มั่งมูลตุ้นเต้า ได้สิ่งตอบแทนตี้สมกับคาดคะเนเอาไว้ ตี้ตั้งเป้าเอาไว้ จะไปเยียะก๋านอันนั้น เยียะก๋านอันนี้ ก็ได้ก๋านได้งานอย่างตี้ต้องก๋าน แล้วก็งานก็เดินไปด้วยดี เงินก็ได้สะดวกสบาย บ่หลุดบ่หาย บ่ถูกฉ้อถูกโกง บ่ได้เป๋นหนี้เป๋นสินเปิ้นนักหนาป้าป้าน เหล่านี้เกิดจากคนตี้เปิ้นหื้อทานมาโดยตลอด หื้อทานมาด้วยดี บ่ว่าจะหื้อทานประเภทใดก็แล้วแต่เต๊อะ ขึ้นจื้อว่าหื้อทานนั่นน่ะ เออ เป๋นบ่อเกิดหื้อได้สมบัติ หื้อได้สมบัติ เออ แล้วสมบัติต่างๆ เหล่านี้ จะอยู่กับเฮาได้เมินก็บ่เมิน อยู่ตี้ผู้ตี้คอยควบคุมสมบัติ บุญสมบัตินั่นแถมกำนึ่ง เออ ศีลคอยควบคุม บุญสมบัติ หื้ออยู่ได้เมินก็บ่เมิน จะมีโภคะ มีสมบัติเข้าของเงินทอง อยู่ได้อย่างยั่งยืนจีรัง บ่สูญบ่หาย บ่ถูกทำลาย บ่ถูกลัก บ่ถูกฉ้อถูกโกง บ่ถูกเบี้ยว ก็เพราะว่าเกยฮักษาศีลมาอย่างดี เพราะว่าศีลนี่ อย่างตี้เกยว่าเนาะ ศีลนี่เป๋นสวัสดิการ เป๋นหลักประกั๋น หลักประกั๋นชีวิต หลักประกั๋น ฐานะ หลักประกั๋นครอบครัว หลักประกั๋นสังคม หลักประกั๋นสุขภาพ นี่ ศีล เพราะฉะนั้นเปิ้นจึงรณรงค์หื้อแต่ละหมู่บ้านนี่ หื้อ เป๋นหมู่บ้านฮักษาศีลห้า เอ้ยเหรอ ในโครงก๋านของ อปต. โครงก๋านของ อปต. หน่วยอบรมประชาชนประจ๋ำต๋ำบล แต่ละวัด แต่ละวัดเปิ้นก็พยายามลุ้น จักเจิญจวนสร้างโครงก๋าน สร้างกิจกรรมขึ้นมา หื้อเป๋นหมู่บ้านตี้ฮักษาศีลห้า ถ้าเยียะได้ทำได้นักขนาดไหน น้อยขนาดไหน ผลตี้จะพึงได้ก็ต๋ามแรงของความตั้งใจ๋ตี้จะเยียะจะทำนั่นน่ะ ญาติโยมตังหลาย ถ้าตั้งใจ๋ดี ก็จะส่งผลหื้อเฮามีความมั่งคั่ง มั่นคง ยั่งยืนถาวร ในหลักประกั๋นของห้าประก๋านตี้ว่ามาน่ะ หลักประกั๋นชีวิต ก็จะมีชีวิตอายุมั่นยืนยาว หลักประกั๋นอาชีพก๋านงาน ฐานะ ก็จะมีฐานะมั่นคง ฮิหาก๊าขาย ค้าขายรายล่องต้องบ้านเตียวเมือง ก็บ่ฝืดบ่เคือง ตั้งเป้าไว้เต้าใดก็ได้เต้าอั้น บ่ผิดบ่พลาด นี่หลักประกั๋นฐานะ หลักประกั๋นครอบครัว ครอบครัวมีความอบอุ่น มั่นใจ๋ ในความซื่อสัตย์สุจริตของคนในครอบครัวของตั๋วเอง มีผัวมีเมียก็มั่นอกมั่นใจ๋ ไว้อกไว้เนื้อเจื้อใจ๋ซึ่งกั๋นและกั๋น มีความเคารพในศักดิ์ศรีของกั๋นและกั๋น ผัวก็เคารพหื้อเกียรติเมีย เมียก็เคารพในศักดิ์ศรีของผู้เป๋นผัว บ่ล่วงล้ำก้ำเกินโดยก๋าย โดยวาจ๋า โดยใจ๋ บ่ดูหมิ่นเหยียดหยามซึ่งกั๋นและกั๋น นี่ก็หลักประกั๋นครอบครัว ก็เยียะหื้อครอบครัวนั้นมีความอบอุ่น ลูกตื่นขึ้นมาได้ยินป้อแม่อู้กั๋นอ้อมแอ้มอ้อมแอ้ม เป๋นมธุรสวาจ๋า เป๋นภาษาดอกไม้ อู้กั๋นม่วน ลูกเต้าหลานเหลนฟังแล้วก็จื้นใจ๋ แต่ถ้าครอบครัวใดไร้ศีล ขาดศีลขาดธรรมแล้วก็ มีแต่สิ่งตี้บ่พึงปรารถนาของลูกของหลาน ลุกเจ๊ามา ลูกยังบ่อ่อน บ่ตันออกจากตี้นอนเนี่ย ผิดกั๋นแล้ว เบ๊ะบะ เบ๊ะบะ โอ้ บ่อบอุ่นน่ะ อย่างนั้นนะเนาะ นี่ก็เลยทำหื้อครอบครัวบ่ยั่งยืน เถิงจะอยู่กั๋นได้ก็อยู่อย่างเปรตอย่างผีนั่นน่ะ มันมีความสุขอะเนาะ ปายบ่ปอก็จะเป๋น ก๋ายเป๋นบ้านแตกสลายขาดไป เพราะขาดศีลตั๋วเดียวอะ ครอบครัวก็จึงมีปัญหา นี่หลักประกั๋นครอบครัว สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปทา หลักประกั๋นโภคะ หลักประกั๋นสมบัติ เข้าของเงินทอง ฮิหามาได้ก็อยู่ได้เหมือนความปอดีปอดี ศีลธรรมก็คือก๋านควบคุมระวัง ศีลก็คือก๋านควบคุมระวัง ธรรมก็คือความปอดี พอประมาณ ฮู้ต๋นฮู้ตั๋ว ฮู้ฐานะ ฮู้งบประมาณ รายได้เต้าใด รายจ่ายเต้าใด กู้หนี้มาเต้าใด ยืมสินเปิ้นมาเต้าใด เมื่อใดจะได้ใซ้ เมื่อใดจะได้หื้อ เนี่ย ถ้ามีศีลมีธรรมไว้ในจิตในใจ๋ หมั่นประพฤติปฏิบัติต๋ามศีลต๋ามธรรม เถิงจะไปกู้ไปยืมก็ตึงมีโอกาสตี้จะได้ใจ๊ได้ใซ้ได้เวย บ่โดนถูกหลอก ถูกต้ม ถูกตุ๋น บ่โดนเบ้ว นี่ก็บ่ใจ้ก้าปัจจุบันนี่นะ หมายเถิงอดีต ตั้งแต่อดีตมาละ แต่ปัจจุบันนี่ถ้าเฮาบ่ไปแสวงหาในตางตี้ดี แก้ในตางตี้ชั่ว มันก็ฉันจะไปเพิ่มขึ้นไปแถมติ๊กๆ ก่ะ ขนาดตี้ผ่านมายังหมอกอี้อะ ถ้าฮู้ตั๋วแล้วยังบ่ยอมกลับตั๋วกลับใจ๋เตื้อ ยังบ่มีความหนักแน่นในเหตุในผลเตื้อ ก็จะต้องโดนหลอกโดนจุอยู่เรื่อยไป แล้วก็ไปบ่ปอ เฮาก็บ่มีความมั่นคงในสติปัญญาของเฮา มันบ่เกิด มันบ่สามารถตี้จะป้องกั๋นหื้อทรัพย์สมบัติของเฮาอยู่รอดปลอดภัยได้ เพราะก๋านขาดศีลขาดธรรม อย่าไปกึ๊ดว่าเป๋นเรื่องเล่นๆ นะ บ่ใจ้ว่าเป๋นเรื่องเพียงแต่ทำพอหื้อมันป๊นๆ ไป เรื่องศีลเรื่องธรรมนี่ ประกั๋นครอบครัว ศีลธรรมเป๋นหลักประกั๋นสังคม สังคมจะอยู่ได้ด้วยก๋านสื่อสารซึ่งกั๋นและกั๋น สังคมในครอบครัว ถ้ามีศีลก็ม่วน สังคมในหมู่บ้าน สังคมในกลุ่มต่างๆ ถ้าเป๋นสังคมตี้มีศีล ก็เป๋นสังคมตี้อบอุ่น ไว้เนื้อเจื้อใจ๋ซึ่งกั๋นและกั๋น สามารถจะเผยแผ่สิ่งตี้ดีๆ หื้อแก่กั๋นและกั๋นได้ แม้แต่สังคมในกลุ่มไลน์ กลุ่มเฟซนี่ก็เหมือนกั๋นนะ ถ้าหากว่าสื่อสารกั๋นแต่ในสิ่งตี้ดีๆ เคารพกฎกติกา เฮาก็จะอยู่กั๋นได้ อยู่กั๋นม่วน ถ้าเป๋นสังคมตี้บ่ม่วน ก็เป๋นสังคมตี้เฮาอยู่กั๋นได้บ่ยั่งยืน เพราะฉะนั้น ศีลธรรม ถ้าไม่กลับมา โลกาจะวินาศ อันนี้พระเดชพระคุณต้านเจ้าคุณพุทธทาส เปิ้นได้ฝากเป๋นข้อเตือนจิตสะกิดใจ๋หื้อแก่หมู่เฮาตังหลาย ว่าไปว่ามาบ่าเดี่ยวนี้ โอ้ ก็ยังมาดูเวยเนาะ ฝนมันทำท่าจะตก จะตกแล้ว ญาติโยมตังหลาย มันมาเป๋นกำเป๋นกำอะ กำเดียวมันก็มาซ้อ ซ้อ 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 ยังแควนน้อย ฟ้าบ่ฮ้อง ฟ้าบ่คะแล่ม อันนี้ก็มั่นใจ๋อยู่พ่อง แต่บ่มั่นใจ๋อยู่อย่างนึ่ง ไฟฟ้า ไฟฟ้านี่ก็ก่ำลังเป๋นหยังก้าเนาะ ถ้ามันดับก็คือดักปิ้งอะ ถ้ามันบ่ดักปิ้งก็ฟังกั๋นไปเลยๆ เดือน เล่ามาตั้งแต่เดือน 12 ดู โอ้ ปะเลอะปะเจือมาเถิงเพ่น่ะ ยังบ่จบเลยน่ะ ยังแหมหลักประกั๋น ประกั๋นสุขภาพ ศีลธรรมเป๋นหลักประกั๋นสุขภาพ ศีลเป๋นหลักประกั๋นสุขภาพ ข้อตี้ 5 นี่ประกั๋นสุขภาพลูก ประกั๋นอย่างใด ถ้าผิดศีลข้อตี้ 5 โดยเฉพาะอย่างยิ่ง ก๋านดื่มสุรานี่เนาะ เปิ้นตึงว่าสุรานี่นำมาซึ่งโรคภัยไข้เจ็บต่างๆ บางคนบ่เกยเป๋นโรคเป๋นภัยหยังมาเลย แต่พอเสพสุรา เสพยาเสพติดเข้าไปแล้ว โอ้โห โรคสารพัดโรคมันเข้ามาปะรุมปะเร่า ตั้งแต่โรคเก๊าท์ เบาหวาน ความดัน หัวใจ๋ ไขมัน คอเลสเตอรอล หมู่นี้ อันนี้ก็สุราเป๋นเหตุนึ่งอะ ตี้เยียะหื้อเกิดโรคต่างๆ ทำหื้อเกิดโรคภัยไข้เจ็บ ถ้าไปผิดศีล ผิดข้อกฎระเบียบข้อนี้แล้ว มันเลยเกิดความประมาท ญาติโยมตังหลาย มันจะประมาท ประมาทลูก ผู้ตี้ติดแล้วก็เกิดความประมาท เพราะฉะนั้นเปิ้นถึงว่า สุราเมรยะนี่ ถ้ากิ๋น ถ้าติดแล้วมันก็จะทำหื้อเฮาเป๋นคนตี้ประมาทเลินเล่อ ประมาทเลินเล่อ เผลอตั๋วได้ง่าย แล้วก็เมื่อประมาทเลินเล่อแล้วก็จะนำมาซึ่งโรคภัยไข้เจ็บชนิดต่างๆ อย่างตี้บ่เกยเกิดมันก็จะเกิด อย่างตี้บ่เกยมีมันก็จะมี แล้วอย่างผู้ตี้เปิ้นติดหยูกติดยาตังหลายแหล่เนี่ย อันนี้ก็จัดเข้าในประเภทของศีลข้อตี้ห้าเหมือนกั๋นเนาะ ศีลข้อตี้ห้าตี้ว่า ถ้าหากว่ารักษาศีลข้อตี้ห้าได้เนี่ย